สวัสดีทุกท่าน ก็วันนี้เราจะขึงลวดหนามด้านหน้านะทุกท่าน มีเอฟซีว่าประตูด้านหน้าเนี่ยมันแคบไป เพราะว่าพอดีนะ ไม่ได้แคบ ไม่ได้กว้างมากเกินไป เพราะพอดี แต่ว่าจะแคบกว่าบ้านของตานิดกับตาแผน ดูผมจะวัดดูว่ากี่ก้าวนะท่าน มันน่าจะเพียงพอนะ อันนี้จากเสานี้นะ หนึ่ง สอง สาม ประมาณ 3 เมตรครึ่ง ประมาณ 3 เมตรครึ่ง ความยาวของประตูนะ ก็ถือว่าโอเคแหละ เพราะว่าบ้านหลังนี้ไม่ได้มีรถยนต์นะท่าน ขี่แค่มอไซค์เข้าไป ถ้าในอนาคตอยากได้กว้างก็ค่อยรื้อตัวนี้ออก รื้อฝั่งนี้ เออ มันก็จะกว้างขึ้นมานะครับ อ่ะ เดี๋ยวเราจะขึงลวดหนามนะครับ ด้านหน้าก่อนนะท่าน อิหยังล่ะตา อิหยัง มันถืกขาบ่ มันก็ส่งลวด มีหมดเนาะ อ่ะ ขึงลวดหนาม อันค้อนตีนน้อยๆ นะ พอดีตาเอ้ย ไปหามาผมดู เออ ค้อนตีนน้อยๆ ของข่อยนะ อยู่ในนั่นนะ เออ นั่นละ เออ เสียมบัดนี้ เสียม เออ เอาเสียมมาม้วนแม่งอันนี้ ใส่แม่งม้วนแม่งอันนี้ ขุตะปู โอ้ หลาย เนี่ย ได้การ ยังบ่เคยขึงลวดหนามอยู่ โอ้ หาเหลี่ยมมันซะก่อน ใส่ มันอยู่ใส่ มันอยู่ใส่ปลายของมัน นี่ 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 เจอแล้ว ฮะ เอาแล้ว เอา โอเค งัดเข้าไปตา งัด เออ งัดเข้าไป มือจับอีกข้างหนึ่ง นี่ เออ แบบนั้นแหละ มา หันมาทางนี้บัดนี้ หันมาทางข่อยนี่ เออ มา มาพี่ เดี๋ยวมาสิก่อน ไหน ระวังมันถืกมือเลย เออ อย่าเฮ็ดหลุดเด้ ฮะ อย่าหลุดเด้ มันสิหลุดไปไสเดี๋ยวนี้ หลุดดีดข่อยเด้ ระวังมันถืกมือเจ้า เออ เออ นั่นแหละ พอซะก่อน เอาส่ำใด เอานี่บ่ ความสูงน่ะ แล้ว ส่ำนี้เนาะ โอ้ มันต่ำโพด มันต่ำโพดบ่ เอา เอา ละสาม เฮาสิใส่ข้างหน้านี่เท่าใด เจ้าฮู้จักคำตอบ เอาสัก 3 เซนตัว 4 เซนเนาะ จะใส่ 4 เซน เอาเลย ใส่ 4 เซนมันจะได้กันได้หลายในจังน้อย มันพออยู่บ่นี่ ฮะ โอ้ ม้วนหนึ่งนี่จะว่าจัก 100 เมตรนะ จักแหละ 100 กว่าพุ่นเด้นะ คันว่า โอ้ย คันมันพอมันเป็นรุ่นแล้ว บ่ฮู้จักนำเจ้าเด้ จะบ่ฮู้จักนำเนาะ ไป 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 บาดนี้ ไป ไปพุ้นเลย ค้อนน้อยพอดี ฮะ เอาค้อนใหญ่บ่ เขาว่าค้อนใหญ่บ่คัก โอ้ย มันลงไปนี่มันเข้าไปยึด ยึด ยึด เอา ลองซั้น มา นี่ มาพี้ เจ้าน่ะมาจับอยู่นี่ เอานี่เข้าไปพุ้น อันนี้นะ เข้าไปเลย เข้าไปพุ้นนะ เออ เบิ่ง เบิ่ง ตัดนะ เอ้า สิตัดจังใด เฮาสิเฮ็ดหม่องหูมันอยู่ บ่ หูเอาไว้ใส่หลักหัวอยู่ เออ เข้าได้อยู่บ่ ได้ หยัง น่ะ หยังแล้วบัดนี้ เอามา ไปแล้วไหม เอาดึงแล้วไหม นี่ เอานี่ดึงนี่ นี่น่ะ แนวดึงน่ะ ฮะ ดึงนี่น่ะ ดึงให้มันตึงนี่น่ะ โอ้ เออ ตึงไป ดึงข้างล่างแล้วค่อยสิตอกตะปูนี่ เอามันลง เอาให้มันได้ระดับที่เราต้องการ ได้ไป พอดีแล้วบ่ เอาลงอีกจักหน่อย อีก เอาเลย เขาว่าเอาลงอีกจักหน่อย เขาว่า โอเค เอา ได้การแล้ว โอเคแล้วบ่ ดึงแล้วบ่ เพราะว่าเจ้าตอกหน่อย เฮ็ดจังได๋ เอาลึกๆ นี่ มันตอกยากกับหม่องเสาไฟหยังวะ ตอกจังได๋ละเสาไฟนี่ตา เออ เออ เนี่ยละ อ้าว บาดนี้ เออ คือจังหย่อนๆ อยู่ จะดึงจังได๋เดี๋ยวนี้ จังบ่อยากตึง โอ้ สองมือบ่ได้ แม่นบ่ มันคือบ่ตึงซั่นน่ะ เอาตอกบาดนี้ตา แนวนั้นละ ส่ำนี้ก็ตึงแล้วละ เอาตึงหลาย ฮะ เฮ็ดเป็นหู เฮ็ดเป็นหูเพื่อเอาไว้ใส่แม่งอันนั้น มันเฮาสิใส่ราวไม้อะนะ เข้าใจอยู่บ่ โอ้ เออ จังซี่ จังซี่ เข้าใจอยู่บ่ ใส่ราวไม้ เฮาก็ยัดเข้าไปในนี่เลย นี่ไม่พอล้มไม่ไฟนะ เออ ส่ำนี้นะ ส่ำนี้แหละเนาะ กดลงตอกซ้ำกันเลยนะ มันยังโค้งมุ่นเลย นี่เนาะ นี่ บัดนี้ดึงมาพี้ บัดนี้ ฮะ ดึงมันกลับมาพี้น่ะ เออ คือบ่ใส่เสียม อันนี้เสียมนี่ เอาหลอดนี่ออก จังซี่น่ะตา เบิ่งสิเฮ็ดให้เบิ่งนี่ หลอดนี่ก่อน เออ ใจเย็นๆ เบิ่งสิพาเฮ็ดนี่ นี่ เฮาคือสิบ่ฉลาด เฮาคือสิบ่เอาขึ้นพี้ เออ สิเอาไปหลอดให้ยากเป็นหยัง เดี๋ยวนี้ เอ้า มันสิมุดเข้าไปในนั้นอยู่ ยกข้ามมันแล้วก็แล้วตั๊ว ป๊าดโต โอ้ เนาะ ตาเนี่ยนะ บางอย่างเป็นตาคิดได้ก็คิดบ่ได้ ฮะ ลุยกันต่อ